మీ ల్యాప్టాప్ సౌండ్ తక్కువ వస్తుంది, అయితే యాప్ డౌన్లోడ్ చేసుకోండి, మీ ల్యాప్టాప్ సౌండ్ని పెంచుకోండి. ఎఫెక్ట్ సౌండ్స్ అని కొట్టి ఫస్ట్ వెబ్సైట్కి వెళ్ళండి. ఇక్కడ డౌన్లోడ్ చేసుకొని యాప్ని సెటప్ చేసుకోండి. ఇది నార్మల్ ల్యాప్టాప్ సౌండ్. ఇది ఆఫ్టర్ యాప్ యూజ్ చేశాక సౌండ్. దీంట్లో మీ అకార్డింగ్ మీరు సౌండ్ ఎక్కువ తక్కువ చేసుకోవచ్చు. ఇందులో మీకు మల్టిపుల్ ఆప్షన్స్ ఉంటాయి. బ్లూటూత్తో కూడా ఈ యాప్ని కనెక్ట్ చేసుకోవచ్చు. మీరు మీ మూవీ టైంని ఇప్పుడు ఫుల్గా ఎంజాయ్ చేయొచ్చు. ఫాలో మీ ఫర్ మోర్ అప్డేట్స్.